众朋友们，晚上好！您现在收看到的是CCTV空中剧院。今晚我们是在杭州浙江省人民大会堂为您现场直播纪念越剧诞辰100周年系列活动的首场演出。朋友们，越剧发源于浙江嵊州，繁荣于上海，传播于全国。在1906年的3月27日，浙江嵊州的几位乡村艺人在村民们的包围下，用乡音演出了小戏《石涧头·泥凤山茶》。没有想到，当时的这个举动拉开了越剧百年的序幕。越剧也从最早的低嘟班发展成今天红遍大江南北、蜚声海内外的大剧种。今天，在越剧百年华诞之际，我们在这里弘扬和普及越剧艺术，同时也为了感谢那些为越剧艺术做出贡献的一代代越剧人。由文化部、浙江省人民政府、上海市人民政府联合主办的越剧百年系列活动将为期一年。那今天晚上我们在这里看到的是由浙江小百花越剧团为我们带来曾经荣获国家舞台精品艺术工程的获奖剧目《陆游与唐婉》。他说的是宋代爱国诗人陆游和唐婉的那段凄美的爱情故事。在剧中，陆游是由四次荣获文华表演奖、两次荣获梅花奖、中国戏剧家协会副主席、青年越剧艺术家茅威涛扮演。唐婉是由文华表演奖、梅花奖的获得者陈辉灵扮演。相信这样一个精雕细刻的剧本，这样一个生机勃勃、名家荟萃的演出团体，一定会为本次活动开一个好头。让我们一起用掌声预祝演出取得圆满成功。哎，好。画眉，岳飞冤死沙场，朝堂勾结骈恶，想我陆游列子，上马击狂虎，下马抄经书，欲图恢复中原，奈何三死不中。 愚公，今晚唱诗的，为何得归军台？朝廷天气与公，你并肩而从不同自在。京城野外断桥边，望你心头你家 画眉，三死不中只有罪，出人一片凄观难，我有心千里投贤才，问画眉可愿转此远安避开。 愚公啊，山门开时也有罪，哪怕是受苦从军不悔。 画眉。母亲。 务观。 母亲。 今天你们一早就不在房中，到哪里去了？ 愚姑今日一日郁郁寡欢，今朝突然有了兴致，我们就一起到郊外赏梅去了。 哦，赏梅去了。 母亲。母后，愚姑她今天文思泉涌，还写了一首咏梅的好诗呢。 务观，你虽落榜新贵，也不能每日钟情山水，自误前程。这是谁的主意呀？ 是孩儿强邀画眉赏梅千愁，母亲莫要责怪。 好了好了，务观，你从告堂兄告升礼部之事，返回故里，便在沈园思咏堂设宴，还特地送来宴客请柬。你爹爹不在家，我们母子理当赴宴。小燕，进去禀报我家少爷，说我们来了。 是。 母亲，崇高投靠秦桧，败得步步高升，道不同不相为谋，我实是不愿见他。 胡说！我们陆家向以保佑朝廷为己任，今日之宴，正好请崇高将你向朝廷引荐，怎能不见？ 怎样哪里？怎样哪里？ 崇高！ 哎呀呀，崇高！我的好侄儿！在上请受我一拜。 哎，云是他的。来来来，快来见过崇高。 三弟，你们久违了，久违了。 崇高啊，你今日衣锦还乡，真叫婶娘刮目相看呐。 婶娘。在此，请看，请。 是仁兄过奖了。 这位是？ 这位是王氏宗亲，曹氏三大官人。 哦，曹大官人，久仰，久仰，请。唉，这是我家务观，哪里比得上崇高呢？崇高啊，日后还要靠你多多关照务观啊。 哎呀，婶娘放心，三弟他本是绝顶聪明之人，倘若他能省诗读书，这锦绣前程嘛，是我们崇高子辈都望尘莫及的。 哦，崇高兄，这我倒要请教请教，何谓省诗读书？ 方才我见到题诗一首，其中佳句倒能表达我之心思。 不妨吟来听听。 好。休待故人似故国，且将新火试新柴，诗酒趁年华。 你这一吟倒勾起了我的诗兴。好。实在与晚辈郊外赏梅有新作一首，词中之意便是我陆游的省诗读书。 好，三公子与甄夫人伉俪唱和，早已传为美谈。今朝可否请少夫人当众吟诵，以助雅兴？ 务观。 如此请雅座。 好，请。 哦，崇高，你坐。 好，好，好，是。三公子诗词绝妙，甄夫人吟得更好，真是珠联璧合。孤芳自赏，终不成大器。 时候不早，请诸位歇息。 母亲，儿今日另有要事，恕不奉陪。小红。 啊，老夫人。 多送一束花则甚？ 福州府通知大老爷派人来了。 务观昨日说有要事，莫非就是为此？ 啊，方才老爷把三公子和少夫人都喊去了。 什么事啊？ 听说要接三公子和少夫人到福州娘家去呢。 到福州去？此般大事，务观怎敢瞒我？禀老夫人，一切都准备好了。 吩咐下去，等陆大人一到，即刻开宴。 是。 你去找福州来的人打听打听，他们是那边派过来的，还是我们这边叫过来的？ 是。云哥，完美。岳父福州来书信，夫人早已情已深，秦桧之手难遮天，南天自有报国门。李千岁投云海，方言成其好友。人在千里之外，难道二老会由我们走吗？ 我爹爹不愿意秦桧同朝为官，所以支持还乡。方才看了书信，不是已经一口答应了吗？ 那伯母呢？ 母亲含辛茹苦，育儿成才，视家乡乃根本，若有父母在，不愿意为之，倒叫陆游为难呐。 那你走是不走？ 学生我是不得不走。婉妹，你说我如何说服母亲？ 你们在商量什么事啊？ 母亲，孩儿正要去禀明母亲。 你们现在翅膀硬了，会自说自话了，还禀告我则甚？ 母亲，莫非还为昨日之事生气？不见崇高使我生气，母亲生气，孩儿赔罪。 那你就得照我说的去做。昨日你不去赴宴，崇高十分不快，故而我今日特意回请，小事解题。 母亲，人各有志，但望母亲多多体谅孩儿的处事为人。 不过，刚才你还是要向我赔罪呢。 母亲。 到，快快有请。不过，崇高已到，让他好好为你问话问话。 见过。 呀呀呀，崇高，务观昨日有要事离开，故而今日特意请你过来一叙。务观，你们兄弟二人就像当年一样，论诗品酒，好好叙谈叙谈。 崇高兄，请， 请。三弟，你我好久没有一起饮酒了。来来，咱我少年梦，当年你我是爱我，乱世贫富一般是，好饮同在酒饮中。 酒意中，有心中，愁字难字是放空，真乃是世间有人与你风，凭还小情观空，到如今江山残缺，无人管千秋毁誉，尽公公。 三弟，你误会了，这是不孝之情风，一片崇高向朝宗。堂兄，只怕我给秦公公写了寿诗，即刻就有人给我写诗了。 给你写什么诗啊？ 遗民来访岳家军，歌舞之门亦萧瑟。大事惊为朋党舞，流芳遗臭尽所识。 哎，你，三弟真是才思敏捷，嬉笑怒马皆成文章，痛快，痛快！来来来来来，饮酒，饮酒。三弟呀，当年你我拼死拦阻，你的高见我可铭记在心啊。你说，自古学诗功夫在诗外。三弟，我不正是照你所言而处诗为文吗？ 功夫在诗外之境界，怕是常人难以企及也。 是啊，是啊。唉，世上做人最难的就是我们书生。想你三弟恐有盖世才华，善赋怨诗作，这究竟于事何济，于己又何益呀？这就是命，是我们书生的命啊！ 可世上也有不认命的书生。陆游我纵然报国无门，但且恪守气节，可有人为谋得一官半职，便可颠倒黑白，认贼作父？ 三弟，三弟呀，纵算你不可认命，可我还有一言相劝，骂我陆仲高无方，说骂秦丞相要遭灭门大祸啊！ 哈哈，我若有罪，何言纠错？你堂兄陆仲高与我一起坐牢杀头。 仲高，你三弟生性倔强，酒后狂言，还请你多多包涵。 怎样？今天他不是顶撞于我，而是辜负了你呀！三弟呀，三弟，你如此一意孤行，年轻一世，纵有满腹才华，永无功名之望，愧对祖宗啊！好，好，三弟，这下我真是理清了，告辞，告辞。仲高，仲高，仲高，仲高！ 你一而再、再而三地得罪仲高，辜负于我，莫非你真想失礼之礼花前月下，荒废一生吗？ 母亲，我是孤为心中10万病，百无聊赖自为命啊！ 伯母。 母亲息怒，朝堂言路虽然闭塞，四海多有忠义之人，志同道合，相互援引，孩儿不愁无有前程。 你说什么前程？ 此事关系孩儿一生，当请爹爹一起商议。 好，去请你父亲来。 遵命。 王姑，你留下。 伯母。 王姑。而风不停。你若有半点小仁义，倒要看婆媳是否一条心。 啊，儿媳不知婆母何意？ 哦，等他们来了再说。 儿啊，好事，好事啊！这是我家的千里金玉，同心家，我也是心之心。监狱福州看无疑，千里从征我也能。愿儿一生从天去，愿儿一命可今生。钱家四女，你们小夫妻一同去吧，一同去吧。 多谢公子。 小红，快派分司下去，准备车马，正等引章。 慢，福州太远了，不能去。 夫人，你要以孩儿前程为重啊。 他的前程，我不是早有安排了吗？怎生得儿子离乡远飞走，待到一你我二老两并去，从高侄儿情义厚，体贴贞娘算为谋，只要务观识时务，不难找一官半职在杭州。 母亲，并非任性而不孝，少长何官放孤月，从高鸟父丞相府，孩儿我书生气节，岂敢难得。 老太，我儿从来从忠孝，愿你高堂为国冤，磊落胸怀为父子，一生清白去世。 我们是来朝天子，我把丞相是国主，忠君尽孝方为首，洁身自好立功臣。母亲，我难道叫你去做贪官污吏？ 伯母。 哎，关哥，这是你们夫妻俩的事，你也说说啊。 这， 关哥，你该怎么说就怎么说。 伯母为儿操心，方无不依之理。 那就快快依从啊。 只是儿媳有些担心。 担心什么？ 担心有个庚辰，若在杭州任职，他受不了秦桧压缩，得罪丞相去祸不幸。 哦，要是去福州呢？ 母亲，福州多有忠义之士，共商恢复河山，可以摆脱秦桧压缩。 左一个压缩，右一个压缩，压缩压缩，看来你们早就商量好了，都只为摆脱我的压缩。母亲，何出此言？ 我话出有据。此次是谁将务观的事告知福州的？今日又是谁叫福州的人过来接你们的？ 母亲，去福州投鄢，全是孩儿的本意。孩儿仕途不顺，报国无门，心中郁闷，母亲是明白的呀。 夫人，事关我儿前程，你可要三思而行啊。 难道我所做的一切，不都是为了儿子？可有人倒也会不把长辈放在眼里，竟敢当着我的面自作主张。方才听奴婢提起此事，我还不信。此时此刻，我不得不信。我怎能不信？我无法不信。 伯母，有官去福州投鄢，定然大有作为。伯母若是担心，盼还同去福州，终究山水，又无有官前程，儿媳宁愿留下。 哦，照你所说，分明是我做出不仁不义之事，要活活拆散你们夫妻。 母亲， 伯母，此话我如何担待得起？ 呀，夫人，你不要动手，我把他停下这个事情。 我一片苦心望子成龙，再三重托重告，为儿谋划前程，顽固他自说自话，写信去福州，耽误我儿前程的，究竟是我还是他？ 母亲，母亲息怒，婉妹绝无怠慢母亲之意，代笔书信，实是陷我两难之境，不得已而为。 或许你袒护他。我虽无亡母之言，从来教子有方。自从你进门之后，我和丈夫理解母子之情，你哪有半点做媳妇的孝道？你的心肠好狠呐！ 母亲， 伯母，伯母，你如此宽我，倒还我无言以对。 母亲，你们小夫妻好好听着，母亲的话偏是说得最重，谁也不许顶嘴。 我重话还在后面呢。务观不得去福州，倘若你倒可以回福州去了。 哎，也好，也好，免得忧伤和气，让我们归宁团结，娶我回来，一家高高兴兴再团聚。 不是团聚，是唐婉今生今世再也不许上门。 母亲！ 哎呀，夫人，你此话可不能这样说的。 母亲，钢刀不斩无罪之人呐。 孔子家语有七出名文：不顺父母，逆德者出；不顺儿男，无后者出；多口舌是非，离亲者出。他七出之条有其三，叫你出去，合法合理。 母亲，陆游之妻乃是你当家骨肉亲人，你下不得这个狠心啊！ 他教唆你荒废学业，远走高飞，革我心头之肉，辱你出头之日，我舍不得娘娘，保不得太子，这个狠心，我是下定了。 母亲，得罪重告我承担，金辉不到我出头难。母亲。卿不当恨患难，任我聪明千岁还，乐也不为苦你乐。 你是要妻子，还是要母亲？ 母亲啥？你说呀？母亲，我 到底是要妻子，还是要母亲？ 母亲。要我出妻难上难。 你曾夸我是天下最好最好的母亲。 母亲， 现在我就成了最坏的母亲。 母亲， 你铁心，我也铁了心。夫人，老爷，他不成器，我出家。想娘怨我也恨你，竟成了水火不容亲骨仇。只愿陆游叹来更人，恼怒高堂变色，怎奈我情难去。理难平，怨难诉，苦难言，眼睁睁乱镜破碎，粉身碎，乱镜破碎，真真啊。 小姐，小姐，你好冤枉，我与你一起走。小姐。 你们走，我也走，我也走。儿啊，你要到哪里去？爹爹，孩儿为国不能尽忠，立身不能齐家，对母不能尽孝，对亲不能尽义，长子难伸，寸心痛裂，只有披发洒洒一条路了。 哎呀，老爷，你是一家之主，求求你要拿主意呀。 对，我要拿主意，我要拿主意。环姑，你在娘家是个好姑娘，嫁给务观是个好妻子。你受了五个委屈，我全都明白。环姑，你千万要听得住啊！街上来人儿，稀奇跪下。我有我心酸痛，泪姐，你的身子，小姐。啊，小姐，卖花三娘来了，你，小红，来，三娘，帮你送花来了，拿花钱进来。 不用，这是赵世珍大官人吩咐送来的。他说这小红楼另有陆游少夫人居住，要三娘好生照看，一切专用物件，只管问我要。 多谢赵大官人，多谢三娘。 小红，三公子有几天不来了？ 又有7天不来了。 哎呀，这样下去可怎么办啊？哎，小红，过来。今天东门王员外，因为陆游要休妻了，要我接他女儿做媒。 三娘， 我可不做这种伤阴节的事，只怕夜长梦多。 啊，夜长梦多？ 过来。 夜长梦多。 月光，你快来呀！你快来 是。天天要来，母亲是有所察觉，以身体多病为由，强迫我读书，不离左右，我哪里还读得进书？腊梅，我也是白天想你，夜梦伴你，无时无刻不牵挂着你。青城边，黄花瘦，委屈你冷落小楼。良心不与长相守，一片苦心终须成。 自从与君结离后，三生有幸赴他秋，不料想红颜千终身荒，成为儿媳愁不愁。我要为了虚幻粉暖应愁荒，也不为随风转土本性根。我改掉了快春快雨愿丹阳，改不掉率真天性还离去。 自从遇见你结离后，三生有幸赴他秋，我母亲爱子爱成仇，你也未曾去泪长流。我为母将你红楼留，无奈之举被天成，还美呀。却又是有重圆日，寻妹用妹，再把身圆圆。 如果爱你，啥时负了你，此生此世长恨留，怕只怕99天空等待，等死我唐婉呀，了你母亲也不回头。如果你还是放我回娘家去吧。 婉妹，你断肠绝望枉出口，我心痛似叫热泪流，曾经我不识字，不得志，只有你高山流水见我游。到如今不喜不贺迎我，岂足以为难两个州？早起本是莫出名，郎中关下呼救援，耐心等待永续。我与你今生情不了来世也不得。婉妹，朝廷以兵部上将之差，所部备佐，把你父亲也调往杭州来了。 我爹爹到杭州来了。啊，小红，小红，快拿笔砚来。 婉妹， 二哥，你给爹爹书信一封，要他为我做主。 婉妹，你爹爹威武之将，霹雳之星，儿女受气不可忍耐，方不大事。还是我借父王回门之机，疏通岳父同来，与我母亲以手足之情劝和。 也好，那你什么时候走？ 小周就等在楼下河边。 月姑， 婉妹， 月姑，我害怕从此分手了。 哎，我三五天就回来嘛。啊？ 啊，那你走吧。 婉妹保重。我去了。 小姐，小姐！哎呀，小姐，我家老爷来了。 女儿。你生气了。儿啊，为父到此问知一切，你快快收拾行装，随为父回去吧。 不，堂，不应教子无方，掠退而行，真说是全后。我今天要他赔罪。 爹爹，爹爹，如果与我情深义重，礼物随缺，被我来请，只望求助于爹爹。若是爹爹偏不许不能忍耐，夫妻重圆，再无一线希望了。爹爹，女儿求你再忍耐一些吧。 可怜的女儿，好，我忍耐。 爹爹， 我一天忍耐。 少夫人，少夫人，老爷老夫人来了。 夫人，夫人，哎呀，夫人，哎呀。哎呀，秋天来了。 小弟见过姐夫。 儿媳迎接公爹。 务观说你在此养病啊。哎呀，消瘦了，消瘦了。 养病可在府上好啊。 对对对对，求便呀。回家来，进大兵风光一阵。传亲戚神应庙，胭脂空人。母亲啊，你何人下此来生？亲情缘离开了，万丈红 三公子，老夫人找你来了。 三娘，这情这信，把你交给婉妹，此事只有拜托你了。 不过，不过，回去吧。 回去？又要为我安排前程，又要我去弹高结婚。 哎呀，我管他什么秦桧，我只是要你母子贴心。你要去福州，就去吧。 务观，当初我苦苦哀求，你不让我去，如今倒让我去了。 让你去，母子还能不贴心？ 我好恨呐！ 你恨为娘不成？ 我恨我不忠不孝，我恨我报国无门，我恨我真的太烦了。 务观，母亲在上，孩儿拜别。 务观，真的不要母亲？难道她再也不回来了？ 老夫人。 三娘，把书信拿出来。 这…… 拿出来。仲远莫绝望，待我3年。不怕她不回来。 啊，老夫人，这封信能送吗？ 可以送嘛，不过他写错了一个字，我要改一下。 写错了一个字？老夫人。 啊。小红。 啊，赵大官人。 你去好好照看夫人。 是。 归去一亿人，长发留温馨。无情之心事，终难去绝情。浪迹天涯，深藏在暮春游人深院来，思与杨柳双燕子，思肩挑李同是我。花易落，人易走，山河残缺难忘怀。当日应邀福州去，问画眉可愿专此缘分开。东风曾在望藤居，往事是也不可再。为什么红楼一笔破三元？为什么重读经史心不慰？为什么青天难不乱金水？为什么寒风吹着心中愿满地落絮转你终生 梅花。梅花。哦，相公，要不要梅花？三公子，哎呀，是你回来了。 你还在卖杏花？ 是啊，一身花里活。哦，从前我常为三公子送花呢。 难忘啊，小楼一夜听春雨，深宵明朝卖杏花。 对对对，我在小红楼里常听少夫人念你的诗。哦，三公子，我走了。 回来。 三公子有啥吩咐？ 是你该给我回音。 回音？什么回音啊？ 3年前托你送书信，为何从此石沉大海？ 哎呀，三公子，那封情书我请小红交给少夫人，不料她爹爹看了说，这是一封绝交书。 三娘啊，三娘，我怎会投书绝交啊？ 是啊，是啊，我也实在想不通，你们好好的一对夫妻，怎么会一分两散？想必你也知道，少夫人改嫁了赵士桢大官人。哎，我刚才看见赵大官人与少夫人也来游园了。少夫人来了，三公子，当面的事，你自己去问问表妹吧，我走了。 三娘，三娘。陆游师兄，士桢兄。啊，好久不见，今日幸会，士桢也来此游园，请受愚夫一礼。啊，请君一起饮酒祝贺。请，请便。公子，请用黄藤美酒。 拿回去。 啊，三公子，这是小姐命我送来，你就喝吧。 莫非要我都喝她的喜酒？ 三公子，你可不要辜负了小姐的一片心啊！ 好个一片心，一片变了的心。 三公子，那么你的心呢？ 我金字上写得明明白白，其身是玉，其心是玉，宁为玉碎，不为瓦全，重圆有日，待我10年。 不对，不对，分明是重圆有日，待我8年。 我明明要他待我3年，如何成了8年？好，小红，快把林三娘找来。 不要找，不要找，我在这里。三公子，我说实话，那封情书是你母亲拿去，亲笔改了一个错字。我想，你这个才子，要有一些错。三公子， 不要说了，不要说了。妈妈，请听南无。伤心你为我做牺牲。母亲该死，心好恨啊！孩儿遗恨8年生，8年生。公子，小姐她千般痛苦，万种伤心，都在这幅剧中了。 红酥手，黄藤酒，满城春色宫墙绿。东风恶，欢情薄，一往愁绪，几年离索。错，错，错。是情薄，深情薄，雨送黄昏花易落。晓风狂，泪痕残，月前心事独与闲阑，阑，阑，阑。山盟虽在，金锁难托。他人询问眼泪装欢。